안녕하세요. 여러분, 저는 경기도 성남의 처녀보살입니다. 네, 선생님 사람들이 점을 보러 네. 올해 운을 올해는 나 어때요? 올해는 나 어때요? 이렇게 많이 오나요? 아무래도 그냥 자기 1년 운수가 신수가 궁금해서 오시는 분들도 있고 일이 안 풀려서 오는 사람도 있고 다 제각기니까. 가지각색? 네, 가지각색. 그래서 제가 오늘은 올해 이분의 운은 좀 어떤지 좀 궁금해서 네네. 한번 가져왔거든요. 네네. 그래서 불러드릴게요. 네. 자, 여자분이시고요. 자, 옳습니다. 신유생에 나는 10월하고 26날 옳습니다. 자, 오공수 나르시고 바른 공수. 이 사람 이렇게 둘러를 보니까 어떻게 보면은 우리네 같은 사주야. 우리 같은 무당의 기운도 있고 신의 조화도 많고 어떻게 보면 이 사주가 우리처럼 무당을 안 해 먹으면 네. 뭐 나라의 정치를 한다든지 아니면 뭐 나랏밥을 먹는다든지 아니면 연예인 사주예요. 그래서 이 써준 거예요. 그쵸. 여자 사주로는 굉장히 세죠. 그래서 이런 쪽으로 뭐 무당을 안 해 먹으면 정치 아니면 이제 무당 아니면 이제 연예인 사주인데 제가 볼 때는 이 사주에 도화가 있어요. 도화살, 화기살이 있기 때문에 어떻게 보면 또 연예인 쪽으로 풀어먹을 수도 있고 그래서 이 사주가 이렇게 딱 보면 꽃이 이렇게 만발한 것처럼 보여져. 그러니까 내가 이제 화경으로 보다 보니까 이렇게 꽃이 이렇게 많다는 뜻은 만인들의 천인들이 나를 우러러 보고 또 만인들이 천인 간에 꽃이 되고 잎이 되는 사주다 보니까 연예인에 가깝죠. 연예인 사주에 가깝지. 그러다 보니까 이렇게 또 사주에도 이렇게 빛이 나요. 빛이 나. 그러다 보니까 내가 볼 때 사주는 굉장히 좋은 사주를 갖고 있죠. 빛이 난다는 게 어떤 좀 뜻이에요? 뭔가 그러니까 이 사람은 초년에 이렇게 굴곡 없이 쭉 상승기를 타고 쭉 치고 올라온 것처럼 보인단 말이에요. 본인의 뭔가 일적인 걸 말씀하시는 그렇지. 거예요? 그래서 내가 볼 때는 아까 이렇게 오반기에 파랑 색깔이 나왔어요. 네네네. 그래서 이 사람이 파랑 색깔이 내가 이제 받는 저기는 이 사람이 올해 뭐 예를 들어서 뭔가 획득을 하는 상을 획득을 하고 아니면 문서를 잡는다든지 올해는 뭔가 그러니까 문서가 땅 문서 뭐 차 문서 이 문서만 문서가 아니라 우리는 뭐 자격증도 문서로 보고요. 뭐 이제 예를 들어 상을 받는다든지 이런 걸 다 문서로 통틀어서 얘기를 하기 때문에 아까 파란색 키가 나왔어. 근데 이 사람이 올해는 뭔가 높이 올라가고 뭔가 자기가 저기 조금 좋은 자리에서 이 사람이 대표로 뭔가 대표로 이렇게 시상식이나 이런 데서 뭔 대표로 자기가 뭔가 받았을 거예요. 뭔가를 뭔가 획득을 한다는 획득을 했을 거예요. 그래서 올해 운 자체는 작년부터 운기는 좋아요. 굉장히 좋은데 제가 볼 때 이 사람은 원래 이 사주가 굉장히 높은 사주이기 때문에 어떻게 보면 남자의 덕은 없어요. 남편의 덕은 없고 결혼을 하게 되면 조금 늦게 해야 이 사람이 좋은 케이스지. 그리고 여자의 그 사주가 뭔가 좀 그렇게 빛이 나고 좀 세면 그쵸. 남자 복이 조금 없는 건가요? 뭔가? 사람마다 또 틀리죠. 근데 이 사람 기운을 봤을 때 자기가 이 사람을 맞춰줄 남자는 없다라는 거지. 왜냐면 어떤 남자를 데리고 와도 만족이 안 돼. 진짜요? 만족이 안 돼. 그리고 뭘 해줘도 부족한 것 같고 뭘 해줘도 자기는 불만이야. 그러다 보니까 어떤 남자를 데리고 와도 그러니까 예를 들어서 금전이라든지 성격이 너무 진짜 금전이 너무 많아서 재벌 아니면은 진짜 이 사람이 두드러 패고 머리끄댕이를 잡아 당기고 지랄을 해도
남자가 가만히 있어야 되는 그런 남자를 붙여줘야 되는 거야. 아 진짜요? 성격이 유별나. 굉장히 피곤한 성격이고, 조금 예민하고 까칠없죠. 그러다 보니까, 자기 잘난 맛에 사는 성향도 있고, 자존심도 세고 오기도 있기 때문에 이 사람이 한번 꼬라지 나잖아. 그러면은 애기들 막 투덜투덜 하는 거 알지? 한 뭐 4살짜리 뭐 3살짜리 투덜투덜 하는 것처럼 이 사람이 약간 꽁에 있고 이게 속 안으로, 그러니까 속 좁다 그러잖아요. 약간 그런 게 있어. 아 진짜요? 아, 그런 면이 있어요. 두고두고 또 얘기하고 옛날에 했던 얘기 또 하고. 그거 얼마나 피곤해 남자가. 그러니까 뭔가 이런 게 너무 잘 나가서 그런 건가요? 이분이? 제가 볼 본인이 잘난 때는 거를 본인도 잘난 아는 아닌 거예요? 거죠. 아무래도 자기 이 사람 이름은 명예가 있기 때문에 이 사람 이름 되면 다 알 것 같아. 아 그래요? 아 뭔가 뭐 그런 기운 같은 기운에서. 게 뭔가 그런 게 네네. 느껴지는구나. 안 그래도 이성훈을 제가 여쭤보려고 그랬는데 네네. 이분이 좀 어떤 좀 사람을 좀 만나면 좀 잘 만날 수 있을까요? 이 사람 같은 경우는 조금 끼가 많아요. 그래서 끼라는 거는 재능도 많지만 우리가 얘기할 때는 바람끼도 얘기를 하지. 근데 또 이렇게 또 얘기하면 또 나 또 혼날 텐데 어쨌든 우리는 사주로 뭐 풀 수밖에 또 이제 우리는 그 사람의 기운을 느끼는 거니까. 그쵸. 기운대로 그래서 말씀해 뭐 거짓말 시켜서 얘기할 수도 없는 거고 나오는 대로 얘기를 하자면 바람기가 많은 사주예요, 사실. 그래서 이거를 어렸을 때 젊을 때 다 때워서 결혼을 해야 이 사람이 일부 동사를 면할 수가 있단 말이야. 그러니까 이런 끼가 많은 사람들은 이 남자를 갖다 줘도 만족이 안 되는 거야. 그러다 보니까 새끼도 있고, 새끼. 쉽게 얘기하면은 남자 같은 경우는 카사노바라고 하지만 이 사람은 어떻게 보면 조금 어떻게 풀어서 얘기를 하면 기생의 사주도 있고 연예인이나 기생이나 똑같아요. 근데 그런 사주를 갖고 있기 때문에 이 사람 같은 경우는 조금 남자를 좀 밝히는 그리고 또 밤일을 좀 잘해야 되는 아 진짜요? 좀 그런 게 있죠. 이 사람이 좀 술을 먹으면 그런 남자를 조금 자기 품 안에 이렇게 안고 있어야 되는 그런 게 담으려고 하는구나. 그게 있단 말이에요. 지금은요 선생님 이분 옆에 누가 있을까요? 제가 볼 때는 지금 뭐 공식적으로 밝혀지진 않았지만 네. 남자 있는 걸로 나와요. 아 진짜. 뭐 썸을 탄다든지 아니면 뭐 공식적으로 뭐 사람들이 몰라도 이 사람이 남자가 없으면 안 되는 사주이기 때문에 제가 볼 때는 이 여자가 남자 없진 않을걸요. 이분은 뭔가 그런 뭔가 뭔가 좀 그런 도화살에 뭐 이런 것 때문에 본인이 원치 않아도 막 남자들이 따라오죠. 자꾸 막 들러붙지. 근데 자기는 나 싫어. 이 사람 별로 마음에 안 들어. 이렇게 해도 남자가 자꾸 이 사람 말고도 또 다른 사람이 들어오고 또 다른 사람이 들어오고 계속 줄줄이 내가 뭐 원치 않아도 만날 수밖에 없어. 이 도화살이라는 게 그래서 무서운 거예요. 옛날에는 지금은 이제 도화살 하객살이 나쁜 건 아니라고 이제 얘기를 해요. 옛날 같은 경우는 소방마저 할머니들이 전현이 아주 그냥 바람 나갖고 옛날에 조선시대 때 하객살이나 도화살이 있으면 얼마나 그게 안 좋은 살이겠어요. 아 진짜. 바람 피고 이런 거를 도화라고 하는데 네네. 얼마나 안 좋은 거겠어. 그렇죠? 만약에 옆에 누군가 있으면 그분이랑은 뭐 좀 끝까지 잘 될 수 있을까요? 아니면 그냥 지나가는 인연처럼 보세요? 제가 볼 때는 그냥 잠시 잠깐 스쳐가는 인연자고요. 아직은 결혼을 할 것 같진 않아. 왜냐면 상처가 많다라고 보여지고요. 언제 하면 좋아요 이분? 이 사람은 45세부터 운기가 들어오긴 해요. 근데 결혼은 나는 안 했으면 좋겠는데요. 결혼을 안 했으면 좋겠어. 그냥 왜냐면 혼자 그냥 동거나 이런 거는 상관없는데 결혼은 안 하셨으면 좋겠어요. 왜냐면 결혼을 하면 이 사람은 꺾여요. 운이 꺾여 버려서 활동을 할 수가 없어. 결혼을 하면 뭔가 일에도 지장이 있다. 지장이 있을 수 있어요. 이 사람 같은 경우는. 그래서 왜 이런 사람들 있잖아. 활동을 굉장히 크게 하다가 네. 유명했다가 활동을 되게 굉장히 크게 하다가 결혼하면서 안 나온 사람도 있잖아. 아무것도 안 하고 뭐 집에 그냥 애기만 돌보고 남편이 벌어다 주고. 근데 이 사주는 어떻게 보면 남편이 벌어서 이제 이 사람을 조금 이제
먹여 살리는 내조하고 이런 거는 못하지만 내가 좀 쉬는 남편이 생기면 좀 쉬어야 될 것 같아요. 쉬어야 될 것 같다. 어. 이분 주변에서 뭐 이분을 도와주는 사람들도 많나요 혹시? 제가 볼 때는 많은 것 같아요. 서포트 해주고. 서포트 해주고 좀 기인자가 많이 따라붙죠. 그런 것도 뭔가 좀 있겠네요. 뭔가 이 사람이 그쵸. 뭐 지금 잘 되는 이유나 뭐 이런 게 그렇죠. 좀 그리고 운기도 굉장히 좋고요. 네네네. 사주 자체가 좋기 때문에 평탄한 사주예요. 이렇게 굴곡이 막 있거나 이러면 가다 꺾일 텐데, 근데 이 사람 항상 구설이 많이 따르기 때문에 그렇구나. 다른 건 다 좋다 이거야. 근데 네네. 구설이 항상 이 사람은 좋든 나쁘든 네. 구설이 항상 따르는 그런 사주기 때문에 이 사람이 입조심을 해도 네. 행동 거지에서 그런 게 나타날 수가 있어요. 그래서 그거를 좀 조심을 하셔야 될 것 같아요. 알겠습니다. 이분 누군지 알려드릴게요. 네네. 이분은 배우예요. 배우. 선생님 말씀대로 배우고 되게 잘 나가는 배우예요. 여자 배우 송혜교 씨. 아 그래요? 네. 근데 성혜교가 이렇게 나이가 어렸나? 사실 나는 그 송혜교 씨인데 네. 선생님 말씀대로 뭔가 이분이 상을 받았어요. 오. 이분이 청룡 시리즈 어워즈 명예 대상을 받았어요. 아 그래요? 네, 더블 로비로 받은 거예요. 오. 그래가지고 제가 아까 선생님이 딱 문서 뭐 그 파란색이 음, 그렇다고 하셨잖아요. 네네네. 그래서 그거 좀 신기했어요. 그래서 네. 이분이 좀 뭔가 좀 궁금한 게 작품을 좀 잘 만나서 그런 건가요? 아니면 이분의 뭔가 기운적인 게 되게 기운도 좋고 기운이 나쁘면 아무리 뭐 기인이 들어와도 힘들어요. 네네. 근데 기운도 작년부터 또 다시 상승기 타고 가는 운기였고 그 다음에 또 올해 또한 또 괜찮고 네네네. 내가 볼 때는 3년 동안은 이 운이 가득 차 있어요 이 사람한테. 그래서 쭉쭉 올라가고 괜찮을 것 같은데 앞으로 3년 동안 앞으로 3년 동안 이 기운이 꽉 차 있어요. 그럼 내년에 뭔가 또라는 작품은 또 뭔가 이런 그쵸. 결과물이 있을 수도 있겠네요. 있을 수 있죠. 이분은 언제까지 좀 잘 돼요? 그래도 제가 볼 때는 그래도 뭐 이 연기나 이런 쪽으로는 뭐 큰 탈 없이 지금까지 잘 소화해냈던 것 같고 네. 그리고 뭐 꺾이는 이 사주가 아까 내가 사주가 좋다 그랬잖아요. 이게 꺾이는 사주는 아니에요. 그래서 그냥 계속 승승장구는 할 수는 없겠지만 그래도 운기로 봤을 때는 그냥 괜찮아요. 근데 만약에 남자가 치고 들어와서 남자가 들어온다면 이 사람이 운기가 조금 꺾이죠. 아, 남자를 만나는 게 실이 되네요 이분한테는. 안 좋지. 그래서 이 사람은 잘 나갔잖아요. 지금까지. 그쵸? 네네네. 근데 남자 만나면서 이혼했나요? 이혼했었어? 맞아, 송중기 씨랑 이혼을 했어요. 그러면서 조금, 그런데 다시 이혼하고 다시 또 이제 활동하잖아요, 지금. 그 전에도 했지만은. 근데 결혼은 나는 안 하고 상처가 이 사람이 있고 한 번 더 하게 되면 또 2부 종사, 3부 종사 계속 이렇게 갈 것 같아요. 그럼 결혼을 그러면 이분은 할 수는 있어요? 할 수는 있지만 이 사람을 맞춰줄 사람이 힘든 거지. 이 사람을 맞춰줄 사람이 힘들고 이 사람은 구속당하는 걸 굉장히 싫어하는 사주기 때문에 누군가가 구속하면 이 사람은 튕겨져 나가요. 그러니까 뭐 친구도 굉장히 좋아하는 사주고 만약에 이제 뭐 예를 들어서 가족보다도 내 사람, 내 지인 이런 거에 굉장히 중요시하는 사람이기 때문에 만약에 예를 들어서 새벽에 불러도 이 사람은 나가야 돼. 그래요? 가정이 있어도. 아 진짜? 그러니까 그런 쪽에 굉장히 중요시하는 사람이기 때문에 그런 것 때문에 그거를 다 보듬어주고 이해해줄 사람이 누가 있겠냐고. 그러니까 힘들지. 그렇죠. 이분 그 결혼하기 전에도 연애설이 엄청 많았어요. 아 그래요? 그러니까 도화가 있기 때문에 그런 거예요. 선생님 말씀드린 도화 때문에 좀 뭔가 그런 게 있나 봐요. 그래서 지금의 뭔가 선생님이 누군가 옆에 있다고 하셨잖아요. 네네. 그 사람과는 그러면은 그냥 뭔가 그냥 자기가 원치 않아도 그냥 뭔가 만난 건가요? 그렇죠. 그냥 이렇게 하다 방송 찍다 보면 스캔들이 나는 거야 나도 모르게. 그리고 또 이렇게 하다가 보면 또 나는 별로 그렇게 관심이 없었다? 내가 싫어하는 악연이었는데 또 뭐 방송 찍다 보면 또 다시 잘 될 수도 있고 그런 식으로 자꾸 엮여가는 것 같아. 자기가 원치 않아도 엮일 수밖에 없다. 부러운 건가요? 저는 부럽죠. 아, 그래요?
이분 그러면은 뭔가 조금 뭐 일적이면 뭐 이런 거 뭐 저거까지 얘기를 해주셨는데 네네. 좀 조심해야 될 부분은 어떤? 조심할 부분은 이 사람 같은 경우는 건강도 조금 제가 볼 때는 안 좋아 보이거든요. 그렇다고 해서 뭐 암이거나 이런 건 아니지만 몸수가 조금 올해는 몸이 안 아프면 돈이 조금 손재수가 좀 따르기 때문에 올해는 문서 운도 들어서 올해는 조금 돈 나갈 거를 예를 들어서 뭐 집을 사거나 네네. 뭐 땅을 사거나 뭐 건물을 사거나 그런 거는 괜찮은데 네. 몸이 올해는 좀 안 좋기 때문에 그래요? 자기가 그 컨트롤 좀 잘 하셔야 돼요. 음. 컨트롤 좀 해야 돼. 너무 스케줄에 치여서 예, 치여서 안 되는 몸에 거예요. 좀 가루할 수도 있고 네네네. 조금 뭐라고 하죠? 병마가 찾아오는 그런 운기기도 해요, 이 사람한테. 그래서 지금 관리를 잘 못하면 이제 나이 들어서 이게 병이 돼서 네. 이제 고질병이 되거나 그럴 수 있는 그런 운이 있거든요. 그래서 올해 수해는 좀 건강도 조심을 해야 되고 일단은 구설이 많이 따르는 사주라고 그랬잖아요, 아까. 네. 그래서 올해는 내가 행동에 있어서 네. 그러니까 그게 나는 아니었는데 남들이 봤을 때는 욕을 할 수 있고 그런 게 조금 있단 말이에요. 그래서 올해 수에 조금 행동 거지를 잘 하셔야 될 것 같아요. 네, 알겠습니다. 네, 감사합니다. 감사합니다.